އަޅުގަނޑު ހަމަ ހަގީގަތުގަ ހައިރާންވާ ކަމެއް މީ ތިމާ ސަޕޯޓް ކުރާ ލީޑަރު ވީމާ، އެއްވެސް މައްސަލައެއް ނޫނޭ، ދެން ދޮގުވެސް ހަދާނެ. އަނެއްކާ އަޅުގަނޑުމެން ވަރަށް އެހެން ކަހަލަ ވިސްނުމެއްވެސް މިހާރު އުފައްދާފި އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ތެރޭގަ، މީހުންގެ ތެރޭގަ މި މިސާލަކަށް ސިޔާސީ ކަންކަމުގަ އުޅޭ މީހުން ދޮގު ހަދާނެޔޭ. އެއީ ދެން އެއްވެސް މައްސަލައެއް ނޫނޭ ހީވަނީ މިހާރު. ސިޔާސީ ގޮތުން ބުނި އެއްޗެކޭ. އެ ސިޔާސީ ގޮތުން ބުނި އެއްޗެކޭ. އެއީ ދެން އެއްވެސް ކަމެއް. ބައްލަވާ، ސިޔާސީ ގޮތުން ބުނޭތޯ، ދީނީ ގޮތުން ބުނޭތޯ، ކޮން ބަހަކުންތޯ ބުނީ، މިއެއް ނުބައްލަވައޭ، މި، އަނެއް، ﷲ ހަވާލު ކުރައްވާފަ މަލާއިކަތުން ލިޔުއްވާ އިރުގަ، ލިޔުއްވާ އިރުގަ އެއީ ގޯސް ވާހަކައެއް ވެއްޖިޔާ، ގޯސް ކަމެއްގެ ގޮތުގަ ފަތުގަ ލިޔުއްވަނީ. އިނގޭތޯ؟ ރަނގަޅު ވާހަކައެއް ވެއްޖިޔާ، ރަނގަޅު ޢަމަލެއްގެ ގޮތުގަ ލިޔުއްވަނީ. އެހެންމަ ދޮގެއް ހަދާގެން އެމީހާގެ އެ ފަތަށް އިނގޭތޯ، އެ ނުބައި ކަމުގެ ތެރެއަށް އެ ލިޔުއްވަނީ. އެއްގޮތަކަށްވެސް މަލާއިކަތުންނެއް ކަނޑައެއް ނާޅުއްވާނެ. މީ ސިޔާސީ ވާހަކަ. އެހެންމަ މި ވާހަކަ މީގަ ލިޔެގެންނެއް ކަމަކު ނުދާނެ. މީ މިހެންނޭ، އެއްގޮތެއް އެހެންނެއް ނޫން. ހަމަ ނުބައި ވާހަކައެއް ވެއްޖިއްޔާ ހަމަ ނުބައި ކަމުގެ އަނެއްކާ އެ ފަތް އަޅުގަނޑުމެންނަށް ގިޔާމަތްދުވަހު އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް އެބައާދޭ އަޅުގަނޑުމެންގެ ޢަމަލުތަކުގެ ފަތް އިނގޭތޯ؟ وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. ﷲ ވަޙީ ކުރައްވަނީ އެ ޢަމަލުތަކުގެ ފަތް އެމީހާގެ ކަރުގަ އެޅުވޭނެ ގިޔާމަތްދުވަހު، މި އެ ފަތް އެހިނދު އޭނަޔަށް ބުނެވެނީ، اقرأ كتابك، ތިބާ ތިބާގެ ފަތް ކިޔާށޭ. كفى بنفسك اليوم عليك حسيبا. އަމިއްލަޔަށް ހިސާބު ބައްލަވާ މީހަކަށް ތިބާ ފުދޭ. މާނަޔަކީ މިހިރީ ކޮށްފަ ހުރި ކަންތައްތައް. އެހެން މީހަކު އައިސްގެން އާ މިހެން ވެފޭ، އެހެން ވެފޭ ކިޔާދޭ ޖެހޭ ވަރަށްވުރެން ސާފުކޮށްނޭ ހުންނާނެ. އެހެން އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މި އަޅުގަނޑުމެން އަމިއްލައިން ހެދިދާނެ ގަވާއިދުތައް. މިސާލަކަށް ވަކި ތަނެއްގަ ވާހަކަ ދައްކާފިއްޔާ އެއީ ކުށްވެރިވާ ތަނެއް ނޫނޭ. އެހެންނޫންތޯ؟ އެހެން އެ ބަޔަކު އުޅޭ ތަނެއްގަ އެ ބަޔަކު އަމިއްލަ ހެދިދާނެ. އެކަމަކު، ކޮންމެ ތަނެއްގަ ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، ކޮންމެ ކަހަލަ މޭރުމަކުން ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، އަދި ކޮންމެ ނަމެއް ކިޔާ ގޮތަށް ވާހަކަ ދެއްކި ކަމުގަ ވިޔަސް، އެ ވާހަކަޔަކީ ދޮގެއްކަމަށް ވެއްޖެއްޔާ، ހަމަ އެއްވެސް ޝައްކެއް ނެތް ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދޮގެއްގެ ގޮތުގަ ލިޔުއްވާނެ. އަދި މީގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، މިހެން ދޮގު ހަދަމުން ހަދަމުން ދާ މީހުން އިނގޭތޯ؟ ﷲ ގެ ޙަޟްރަތުގަ އެ ދޮގުވެރިޔަކަށް ބަދަލުވޭ. ޙަދީޘުގަ އެބައާދޭ، حتى يكتب عنده كذابا، ދޮގުވެރިއެއްގެ ގޮތުގަ ﷲ ޙަޟްރަތުގަ އެމީހަކު ލިޔުއްވާނެ. މާނަޔަކީ އެމީހާގެ އާއްމު ދިރިއުޅުމަކީ، އާދަކާދަޔަކީ، އެމީހާގެ މިހާރު މިކިޔާ ޓްރެންޑަކަށްވެ، އާއްމު އުސޫލަކަށް އެ ބަދަލުވެ ދޮގު ހަދާ، އެ ހަގީގަތުގަ އިންސާނުންގެ ތެރޭގަ ވެސް އޭނަޔަކީ ދޮގުވެރިޔަކަށް ވާނެ. އިތުބާރެއް ހަގީގަތުގަ ބުއްދި ހުންނަ މީހުންނެއް ގަބޫލެއް ނުކުރާނެ ދެއްތޯ؟ އޭނާ އޭގެ އިތުރަށް ﷲ ޙަޟްރަތުގަ ދޮގުވެރިއެއް ގޮތުގަ ލިޔެވިގެން ދާނެ.